สวัสดีค่ะ พี่น้องสู่ผู้สู่คน มื้อนี้มาทักทายกันคือเก่าค่ะ กับช่องเจ๊เกียวสตอรี่ ยินดีต้อนรับทุกท่านนะคะ มื้อนี้เฮาสิมาอัปเดตข่าวของทางวงหมอลำเสียงวิหค นกพงศกร กับพี่กับน้องค่ะ ณ ช่วงนี้เฮงๆ ปังๆ เลยสำหรับเสียงวิหคค่ะ บ่ว่าสิไปทำการแสดงอยู่ไส ตามที่เฮาเคยได้เว้าสู่กันฟังเนาะค่ะ ปังมากๆ เลย FC แฟนคลับด้านหน้าเวทีล้นหลามค่ะ ความปังความดังของเพิ่นบ่หยุดอยู่แค่นี้ค่ะ ล่าสุดนี้วงสองของเพิ่นเตรียมการเป็นที่เรียบร้อยแล้วค่ะพี่น้องค่ะ ทางบอสณุเพิ่นก็ได้โพสต์ออกมาแล้วนะคะว่า สิ่งที่บอสของหมอลำอลังการโชว์ทำตอนนี้คือ เริ่มตัดชุดโชว์ต่างๆ เตรียมชุดเพชรหมอลำเพื่อศิลปินที่จะมาร่วมวง ทำฉากเตรียมไว้ จัดเตรียมที่พักให้ศิลปินให้เพียงพอต่อการซ้อม 2 เดือน แฮชแท็กรอนะ ว่าซั่นค่ะ หลังสงกรานต์เราจะเปิดออดิชั่นรับศิลปินเข้าร่วมวง เรื่องงานไม่ต้องห่วง ดูจากเสียงวิหคเอา จะไม่การันตีเพื่อโกหกใคร แฮชแท็กจงมั่นใจ แฮชแท็กจงเชื่อใจ เราใส่ใจในอนาคตของคุณ แฮชแท็กหมอลำอลังการโชว์ ว่าซั่นนะคะ อันนี้เป็นโพสต์จากทางบอสณุแห่งเสียงวิหค เพิ่นได้โพสต์ออกมาเพื่อยืนยันนะคะว่าเตรียมการจริงแท้แน่นอน สำหรับศิลปินท่านใดที่มีใจฮักในด้านเสียงร้องเสียงรำ มั่นใจว่าสิร่วมเดินทางไปกับวงอลังการโชว์วงที่สองของเสียงวิหค ก็เตรียมตัวกันได้ค่ะ เพื่อที่สิไปสมัครออดิชั่นกับทางวงเพิ่นนะคะ ฉากสวยงามมากๆ เลยค่ะ กับวงใหม่ของเพิ่น แสงสีนี่ก็บ่ด้อยไปกว่าวงใหญ่แน่นอนค่ะพี่น้อง FC แฟนคลับทุกท่านก็รอชม รอเบิ่งผลงานของวงสองของเพิ่น วงสองของเพิ่นนี่ ศิลปินที่แน่ๆ เลยน่าสิเป็นน้องใบบุญนะคะ น้องใบบุญนี่ก็เป็นตาฮักคือกันเด้พี่น้อง ในอนาคตน้องก็สิเป็นศิลปินตัวเด่นของอลังการโชว์ คิดว่าทุกท่านก็คงสิให้การต้อนรับน้องใบบุญคือกันนะคะ เพราะว่าน้องก็มีสุ้มเสียงดี อัธยาศัยยิ้มแย้ม เป็นตาฮักคือกันค่ะ สำหรับน้องใบบุญที่สิมาอยู่ประจำอลังการโชว์กับทางบอสณุนะคะ ว่าบอสณุก็ว่าได้เนาะค่ะ เพราะว่าเพิ่นก็เสริมวงขึ้นมาอีกวงหนึ่ง เป็นของทั้งสองบอสนั่นละนะคะ แต่คิดว่าทางบอสณุเพิ่นก็สิมาดูแลฝั่งนี้เพิ่มขึ้นหลายกว่าเก่าอีกนะคะ การเตรียมความพร้อมของเพิ่นนี่ บ่ว่าสิเป็นเรื่องชุด เรื่องฉาก หรือว่าที่พักที่อาศัยของศิลปิน เพิ่นเตรียมการไว้ให้แบบเต็มที่อยู่แล้วนะคะ สำหรับเสียงวิหค ประสบการณ์ของเพิ่นมีมาหลายปี เพิ่นเตรียมการบ่ขาดตกบกพร่องแน่นอนค่ะพี่น้อง ก็รอติดตามกัน ศิลปินมากมายก็คงสิอยากไปร่วมงานกับทางทีมงานเสียงวิหคกันอยู่แล้วนะคะ คนที่มักด้านการร้องการรำมีหลายค่ะพี่น้องทุกมื้อนี้เนาะ คนรุ่นใหม่ทุกมื้อนี้มีความสามารถ มีความกล้าแสดงออกกันหลายค่ะ บ่ว่าสิเป็นศิลปินที่เคยผ่านวงต่างๆ มาจั่งซี้แหมค่ะ เพิ่นก็สิสนใจเข้ามาร่วมงานกับทางวงอลังการโชว์กันอยู่แล้ว เฮาก็รอติดตามว่าสิเป็นจั่งใดต่อไปนะคะ หลังเมษานี้เพิ่นก็สิมีการเปิดออดิชั่นนะคะ เฮารอติดตามว่าหน้าตาศิลปินของวงอลังการโชว์สิหล่อสวยขนาดใดนะคะ รับรองว่าเพิ่นคัดเอาแต่คุณภาพอยู่แล้ว เพราะว่าประสบการณ์การทำงานของเพิ่นเนี่ยผ่านมาหลาย ตาแหลมตาถึงอยู่แล้วแม่นบ่คะ สำหรับทางผู้จัดการหรือว่าทางบอสทั้งสองคนนะคะ เพิ่นก็ต้องเอาแต่หัวกะทิอยู่แล้ว คิดว่านะคะ หรืออาจเอาเด็กใหม่ๆ เข้ามาฝึกไปพร้อมๆ กันนำก็เป็นได้นะคะ เพื่อที่สิปั้นศิลปินใหม่ๆ ขึ้นมาให้เด่นให้ดังนั่นล่ะค่ะพี่น้อง ทุกมื้อนี้เฮาต้องยอมรับนะคะว่าวงการศิลปินหมอลำนี่เพิ่นปังแฮง ดังแฮง และผู้ใดที่สามารถมีบ้านฮักได้ หรือว่าครองใจ FC แฟนคลับได้นี่ ก็มีชีวิตที่ดีขึ้นทุกคนเด้พี่น้อง ปฏิเสธบ่ได้เลยนะคะ สวนกระแสมากๆ นะคะ สำหรับวงการศิลปินหมอลำ ไผบอกว่าเศรษฐกิจบ่ดี อันนั้นอันนี้บ่ดี อันนั้นบ่เกี่ยวเลยค่ะ สำหรับวงการศิลปินหมอลำนี่ ป๊าดพี่น้อง บ่เชื่อก็ต้องเชื่อนะคะ ทุกคนมีอนาคตที่ดีขึ้น มีชีวิตที่ดีขึ้นกันหลายค่ะ ไผที่มีความสามารถกล้าแสดงออก มีพรสวรรค์ในการร้องการลำ รอเด้อค่ะ รอไปสมัครออดิชั่นกับเพิ่นได้นะคะ อลังการโชว์ ยุคนี้เป็นยุคทองของวงหมอลำค่ะ บ่ว่าสิเป็นวงใดๆ เนาะ ที่แน่ๆ เลยเสียงวิหกนี่ โอ้โห ไปแสดงถิ่นใดบ้านใดก็แล้วแต่ สาดเต็มเลยค่ะ ด้านหน้าเวที ปูจองกันเต็มเป็นพืดเลยพี่น้อง ตามที่เฮาได้ติดตามได้เห็นกันเนาะค่ะ สะออนหลายกับความปังความดังของเพิ่น และศิลปินบนเวที ตามที่เฮาได้เห็นนั่นล่ะค่ะ หล่อสวย มีแต่ระดับดาราก็ว่าได้ การแสดงนี่ โอ้โห เก่งทุกคนเลยนะคะ ยิ่งแล้วช่วงลำเรื่องต่อกลอนนี่ ท่านผู้ชมเบิ่งด้านหน้าเวทีนี่อินไปนำนะคะ เข้าถึงบทบาท มีน้ำหูน้ำตาไปนำพร้อมนะคะ ในการชมการแสดง ก็ถือว่าตีบทแตกเก่งมากๆ ค่ะ กับศิลปินของเพิ่นเนาะค่ะเนาะ ทางพ่อจ๋านก พงศกรนี่ไม่ต้องห่วงเลย บ่ว่าสิบทใด หน้าที่ใด เล่นได้ดีมากๆ เลยค่ะพี่น้องค่ะ นี่ล่ะเขาเอิ้นว่าพรสวรรค์บวกพรแสวง บวกความสามารถนะคะ พี่น้องก็รอติดตามกันแล้วกันค่ะ ว่าฤดูกาลต่อไปเนี่ย เพิ่นมีหลายเรื่องเล่นให้ได้ชมกันค่ะ สำหรับท่านใดที่สนใจสิไปร่วมงานกับทีมงานอลังการโชว์ก็อย่าลืมอย่าพลาดค่ะ ย้ำๆ นะคะ รอไปสมัครออดิชั่นกับเพิ่นได้หลังสงกรานต์นี้ว่าซั่นนะคะพี่น้อง ท่านอาจจะเฮงๆ ปังๆ กับการแจ้งเกิดบนเวทีอลังการโชว์ วงหมอลำวงสองของเสียงวิหค ดวงคนเฮามันบ่แน่บ่นอนเด้ค่ะ แม่นบ่ค่ะพี่น้องคะ เจอกันในคลิปหน้าค่ะ สำหรับคลิปนี้ สวัสดีจ้า